来点乱了家里。这边的官路这边是变心的吧喂。太多你们呢。把啥 OK。包马的呀。包马的。阿比啊，找到了，阿比啊，听到，我一个阿比啊，这个位置。头个酒啊，冷得干冷的。这边上玻璃已经都变高了，咦，好给吧鬼你妈你得逼了你妈你要多高高嘛他有那东西是啊哎得那老看太厉害了，高嘛的呀！你妈的，谁啊？呀！你妈的，狗没拉过，都是哈。这是外国人。哎，山德龙爆完呀！山德龙爆完。Fight over. Oh, tap out it, yeah. Tap out it, yeah. Set fight. Set fight. Set fight, yeah. Yeah.高嘛这边啊，妈的，这多高高，南北都叫南北地，弟弟嘛叫那追过来，叫那上拉开了。是哦呀。是哦呀。高米呀，高米呀，高了嘛！太阳克鲁，宝布，哦，哎，我这个汤米都没有，提高没汤米嘛？身边嘛？先摆多一个。抢我盘头，现在也抢到了我盘头的吧？你妈的臭！不高那边，气泡，可是我这要干，我要得，高了嘛呀？是哦吧？大大大大，你来陪陪你。哎，你妈拜猪吧那边，拜猪吧那边。高嘛，对吧 ？seven 十八，这种比啊，来么恁俩加一遍，趁我的五六变高了，然后加一条小变后面，条小变后面，你妈他比较白多吧，对吧？没他这把的 ，eight 十八，
A စစ်ဖက်တော့ပါဗျာ Time A မြန်မာစစ်ပါဒီလေးနေထိုင်ပြီးွားရအောင်ပါတယ်ဗျာမြန်မာနှစ်ထပ်ဘွားကြီးရတော့များရဲ့ဗျာပေးခြင်းနဲ့ဆို9000ကျော်ပါပြီဗျာလောင်းပါတယ်ဗျာမှတ်တက်ပါတယ် 7-8 ဗျာရှမ်းဝေးပါလေဗျာရှမ်းဝေးပါလေအမှတ်တူပါပါဗျာအေးဩပါဗျာသူကများတယ်ဗျာအမှတ်တူအေးဩပါပိုက်ထောက်ကြပါလေဗျာအေးဩပါလေဗျာပေးတကောကွင်းတကွင်းလုံးပြည့်ပဲဗျလေးဘက်ပွဲတွေပြန်ကောင်းလိုက်ဟုတ်ပါတယ်ဗျာဂျေစီဝိုင်းမပြုတ်သေးဘူးကိုကြပါလေဗျာ9-8ပါဟဲ့ဟိုချတိုက်လေးဖဲဖဲအော်မာချုပ်ကရမြင့်ပေါ်ကြီးရတော့တော်မြင့်ဗျာကန့်ပြီဗျာမကြော်ပါဘူးဗျာခိုင်းမကြော်ပါဘူးဟုတ်တယ်ကိုကြီးဘဝဲကိုက်ရမယ်အဲ့ချက်ကလေးဒီကင်မရာရှေ့ရနှစ်ပါအဲ့ဒါမြန်မာနှစ်ပါဟိုဘက်က3ထိုင်းပါဗျာကွင်းချင်းရောက်ရဲ့9-8ပါဟိုအနောက်မှာလည်းထိုင်းနေလာတယ်ကိုထိုင်းကားနှစ်စီးနဲ့လာတယ်ကလေးဟွာဟွာဝဲကြည့်လိုက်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 ပိုက်ထတိုးပါလေဗျာလက်အိတ်ဖြစ်သွားပါလေဗျာဟေးဟေးဟေးပဲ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 ဒီကောင်ကအကြည့်ပဲမြောက်လာမိပေါ်မှာပဲပြည်ပြည်ပဲပဲလာ Sorry မြေကွာကွာဟာကြည့်ပါလားဘောင်းပါလေကွာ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 ကောင်းပါလေကွာမြန်မာတွေအမှတ်ထက်တက်ပါလေကွာ1-8ပါအားလုံးအားလုံးဟေး28ဖြစ်သွားပြီဗျစေစေကွာဝဲလာကွာဘရူရနာရောဘရူရနာရောရနေကွာဝါးကြပါလေဗျာဟဲ့ဟဲ့ကြောက်ရှက်နေဖယ်လို့ထိုင်လဲထိုင်ကွာအေးတူပါဘီဒီကတော့များတယ်ဗျမကြော်ပါဘူးဗျာမြန်မာမကြော်ပါဘူးဗျာနိုင်တွေ့ပါလက်တွေ့ပါဗျာလက်တွဲပါဗျထိုင်းนี่အမှတ်ပြန်တက်လာပါပြီဗျရှမ်းပိုင်မကြော်ပါဘူးဗျ
ဒီထိုင်းနေရာအများလာခဲ့တယ်ကွယ်ဒီ JC1 အဆောင်အများလာခဲ့တယ်တီတော့မြန်မာနှစ်သုံးပေးတာပါဗျမမချုပ်ကထိုင်းရမဖမ်းနိုင်ဘူးဖြစ်နေတော့မာလေဗျာမြန်မာမိသွားပြီဗျာမြန်မာမိသွားပြီဗျာထက်ကန်ပြီဖောတယ်ဗျာဖောတယ်ထိုင်းဖောတာကောင်းပါလေဗျာလက်တွဲပါဗျာဟဲ့ညီးရဖဲလို့ကောင်းပါလေဗျာလက်တွဲပါဗျာထောင်ရတယ်ဟိုမြန်မာမိတယ်ဗျာအော်မြန်မာပိုက်တိုးပါတယ်ဗျအမှတ်တက်ပါတယ်ဗျ7မှတ်12မှတ်ပါဗျ11တွဲပါ11တွဲပါဗျအောက်ကကျိုးရတော့လက်နဲ့ကြိုင်လွှင့်နေရတယ်။ငါကရန်ရှုပ်တယ်ကွာရှင့်နဲ့ဖယ်လို့အော်11တွဲပါဗျ အထပ်ပေါက်တယ်ဗျာထိုင်းထပ်ပေါက်ပါလေဗျာထိုင်းထပ်ပေါက်ပါလေဗျာဆန်နမတူပါဗျတွဲဩပါကိုရှိရနေဖေးပါလို့အော်ရှမ်ပိုက်တူပါလေဗျပိုက်တူပါလေဗျကိုရနေနေဖေးလို့မြမားလည်းချုပ်တက်တက်ရှမ်းချုပ်မဖမ်းနိုင်ဖြစ်နေတယ်။ဟုတ်။နှစ်ယောက်ကြောင်ရတယ်ဗျ။သူ30 90 10လိုက်ရဗျ။အမှတ်တူပါပဲဗျ။12မှတ်ဩပါ။တွဲဩပါဗျ။ထပ်ဖြတ်ချတာလည်းဗျ။ကောင်းပါလေဗျာတွဲဩပါဗျာကောင်းပါလေဗျာဝေးပါလေဗျာချုပ်ကဝေးပါလေဗျာမြန်မာချုပ်ထိုးတော့ဝေးပါလေဗျာไปป่าวอ่ะอีอ่ะหอกต้วยป่ะเนี่ยหอกต้วยป่ะเนี่ยท้ายแม่ตัดต่อป่ะพี่มันเลยไปอ๋อได้ยิ้มอยู่ညမပိုက်တိုးပါလေဗျာ point တွဲပါဗျာ point တွဲပါဗျာ point တွဲဖြစ်သွားပါပြီဗျာစတိုင်လေးကဲရှန်တိုးဖို့အပေါ့ရှာနေဗျာရှန်တော့ရှန်သွားပြီဗျာအဲ့ကြော်ကြီးကြော်ကြီးအဲ့ဒါတိုင်မောနော်အပြည့်အကြီးလို့အေးလေဘာပြောလို့လဲပြီးွားလို့ပေးရရမဟုတ်လားဖဲဖဲဖဲကြောက်နေဖဲပေးပြီးွားရင်မဟုတ်လားပေးပြီးွားငါတို့ဘာပြောမှလဲခေါင်းနေပြတာကိုပြောပြတာ
ไอ้เลยเปียวเลยไม่เอาดิ2 point มาเปียโนบาลัทธิบาเลยล่ะท้ายซะไปบา point ต้วยบาเปียหึไม่เอาดิน้องไม่เห็นมานายอยู่เลยกว่าดิดิก็น้องไลน์เนี่ยจะต้องกว่าเลยกว่าไม่เอาตัวอ่ะทําไม่ตีจ๋าอยู่เลยกว่าแค่นิดตรงกว่าดีกว่าดีไหนแล้วพี่ก็บรอไปถ่ายกว่าเนี่ยดีไว้วีบาเลยเปียวีเลยเนาะต้วยป่วยมาเปียอ่ะอย่ามาอ่ําตัดบาเลยครับโหป่วยมาเปียไดมาดิอะไรอ่ะทนได้ดิน่ะเดี๋ยวมาจ่อบ่าวเปียเดี๋ยวมาจ่อบ่าวเปียป่วยห่อบ่าวเปียทายซะไปบ่าวเปียป่วยห่อบ่าวเปียเดี๋ยวมาเปลี่ยนมาซาไปเปลี่ยนยาเลยเปียห่อป่วยมาเปียนี่นะคว้าได้มาพี่ป่าวไว้กูไปเซนูไปเซมามึงนะแต่มาเลยกันหน่อยมาทําอะไรทําอะไรอย่างวะวะอีอะไรกูนี่น่ะราเช่มาเปียวะวะป่วยออบาเปียป่วยออบาเปียจูเปลี่ยนเซมาเลยงามแม่เปลี่ยนเส้นมาเลยครับ10 over ไม่ซ้ายนี่กูอย่าตีด่าอยู่ต่อไปจีหน่าว่ะเราอาจารย์คัดได้หลูว่าบาชื่อมาคัดได้หลูว่า900ได้คัดได้หลูอ่ะเอาล่ะมะล่ะไปจี900รอชื่ออ่ะวีบาเลยครับไปจี900รอชื่อเก้าไม่เก้าเก้าไม่เก้าเอาละหูมาหูก็มาซื้อแล้วเดี๋ยวไปไปเอาละมีอยู่ให้ใกล้ๆเตะท้ายอ่ําตัดบาเลยครับ11 team อ่ะโดดดิครับโดดดิครับนี่นะนี่เลยเดี๋ยวอะไรจะได้นี่นะนี่เลยเดี๋ยวมาซะไปบา10 11มาเดี๋ยวมา6ป๊อกเลยเปีย1 over 11 over เดี๋ยวมาอ่ําตัดได้บาเลยเปียต้วย11มาเปียต้วย11มาเปียจ่าบาเลยเปียท้ายซะไปบา11ต้วยบาเผ่ไปลูกกูเปลี่ยนกูเปลี่ยนเนี่ยไปกูอีกโป่งไปเลยโหมใช่เปล่าเนี่ยกินมาชิมตัวแข็งอย่ารู้ดีดิเดี๋ยวไปเลยเฮ้ยอ่ะครับเฮ้ยท้ายมาตัดไปเลยเปียต้วยโอ้วะท้ายอ่ําตัดได้บาเลยเปียห่อต้วยบาเปียไอ้ย่องนี่ล่ะประตูแลกูโบร
了嘛，阿不这个，明明还阿不这个嘛，不要了，我还没有，还没有。ท้ายอ่ะมัดตับอะไรแบบเฮ้าตัวเองปะเฮ้าตัวเองปะแบบท้ายสาวไปปะเฮ้าตัวเองปะเว้ยปะเนี่ยตัวเฮ้าปะเนี่ยมาสาวไปปะเฮ้ยเราสาวยาวอีกทีน้าเราเอาไปเจ้าโน้ปะท้ายสาบไปปะเฮ้าตัวเองปะอ๋อๆกูมาเลยสิวะกูดีน้องเคยมาวะสาราบุรีน้องเคยมาเปล่ามาจ่อบ่าวเปล่าเนี่ยมามาจ่อบ่าวเปล่าป่วยตัวเองปะเปล่าท้ายป่วยมาเดี๋ยวไปมาท้ายป่วยมาเปล่าป่วยตัวเองปะเปล่าท้ายสาบไปปะมาลองจ่ออืมไปดีไปพูดเรื่องอยู่ได้ยังไงท่านเล่าชีก็อยู่ได้นั่งท่านเล่าชีพูดเรื่องอ่านเรื่องโอ้พี่เชียงก้าวเนี่ยพี่เชียงตัวเอ๋ป่วยไหมเนี่ยมาสาบไปป่ะพี่เปล่าว่าหรอไม่เปล่าว่าหรอคุณมาสูงยาวหรือเปล่าเนี่ยท้ายท้องเลยก้าวมาเลยเอาก้าวมาเลยเปล่าเนี่ยมาเลยเอ้ยท้ายยาเลยเปล่าก้าวมาวิสานีได้เอ้ยเมียสบายเอ้ยท้ายป่วยมาเปล่าป่วยด้วยมาเปล่าท้ายจะเสียบ้านที่ไม่ใช่อยู่เลยเอาเราเปียดเอาหมดอ่ะที่บ้านน้องไล่จะอยากไปเลี้ยไล่นี่อันนี้เส้นบีสโตรี่อ่ะตัวบ้าอ๋อสับไปเปียดเฮ้ยท้ายสับไปเปียดมาเลยเปียตัวไอ้ป่วยมาเลยเปียตัวไอ้ป่วยมาเปียเดี๋ยวมาชกชักทู่เลยเปล่ารู้ป่ะมาขออู้จ้ะแต่นักการชีวัยเอ้ยไทยจ้าเลยเปล่าแล้วพูดเรื่องนี้ต้องรับไปด้วยจ้าเลยไทยพูดเรื่องแบบนี้ต้องไปเลยแต่นักเล่าชีวัยตายมั่วไปฮะเฮ้ยตายมั่วไปตุ๊กเอามั่วตุ๊กเอามั่วตายนักเล่าชีวัยเข้ามั่วอะไรสันนิมาสันนิมาบ่เปล่านมาสันนิมาท้ายสันนิมาบ่เปล่าถ้าจ้าเลยอ่ะป่วยด้วยป่ะเปล่าซาบิเช่มาเปล่าจ้าจิตุดูมันเหล่ากูเหรออาซีเช่เนี่ยตัวเองไปยาวเนี่ยโอ้ท้ายซาบิทับเจ็ดเลยเปล่าด้วยป่วยมาเปล่าเก๋เดี๋ยวมาซาบิทัททูมาก่อนชกทูได้เลยเฮ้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 ยเฮ
ไอ้ซ่าไปบ่ะเปียตูอ่ะไอ้โหลไปหันซาวน่ะเว้ยลิไอ้บ่าอแงแลหันซาวน่ะไอ้ด่าเว้ยตะลงพี่ตะลงแล่ชะไอ้กออแงแลแม่เลยอ่ะช่างกูอแงแลละคั่นเนี่ยติเนี่ยตะละตะละบ่ะเอ้ลาแกตะเป้เอ้ลาแกโอเคไทหน่ายออกไปเปียไทปิ้วออกไปเปียอารมณ์ไหมจิตดูอารมณ์ไหมมึงละบ้าเปียพี่ต้องมาช่วยดิ